অফর অফর হযরতে উলামায়ে আহলে সুন্নাত, বুজুর্গানে দ্বীন, মুরব্বিয়ানে কেরাম, সামেয়িনে এজাম, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল, পর্দার আড়ালে চতুর্পাশে ওয়াজ শ্রবণকারী পর্দানশীন মস্তুরাত মা বইনঅল, রহমানি ওয়া রাহিমাকুমুল্লাহু তাআলা ফিদ দারাইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই গুনাহগার নাখাইঞ্জার নাচিজ নালায়েক। আল্লাহর দরবারত অফুরন্ত শুকুর আদায় গরি। অনরার মাহফিলত আল্লায় যথাসময়ে ফঁছাইয়ে। অনরা সারাদিন ফরিশ্রম গইজ্জন, মেহনত গইজ্জন। আবার এই রাতিয়া কিছুক্ষণ ঘুমরে তরক গরি আল্লাহর নবীর ভালোবাসা, অলি আল্লাহর ভালোবাসা অন্তরত লই, অতীব ঠান্ডার ভিতরে চাইট্টা ফারি জমিনত বই রইয়ন দে। আল্লাহ পাক অনরার আসা যাওয়ারে ভক্তি, এখলাস, মহব্বত, ভালোবাসা বেয়াক্কিন আঁর নূর নবীর হকর মাঝে কবুল গরুক, আমিন। আজিয়ার এই নুরানি ইমানি মাহফিল উভয় জগতত আল্লাহ আঁরাল্লাই নাজাতর উসিলা গরি দক, আমিন। খাস গরি মওতর বিছানাত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক। আরো আছে না? অফিস, গরম বেশি লাগার দে, মৌসুম এক্কানা খুলি এবলা গরম লাগে। মৌসুম এক্কানা খুলি। এতক্ষণ ঠান্ডা লাগে দিদি নি? ইয়া, মাইকিত বসিয়া জোয়ান কি আগে? তই এই ইন্দিরা, ইন্দিরা। ওয়াজ লক্ষ লক্ষ, কোটি কোটি ওয়াজ। এক্কান ওয়াজ মানে 1 কোটি। ফেসবুক অইয়ে, ইউটিউব অইয়ে, ঘরে ঘরে ওয়াজ, ট্যাক্সির মধ্যে ওয়াজ, এই রিক্সার মধ্যে ওয়াজ, এডে অভাব নাই। তারপরেও মানুষ আকিদার জিনিস তোয়াই লই ন ফারে। গড়বড় অই গিয়ে, সদর বদর অই যারগই। আগে ইমাম শেরে বাংলা হুজুরত্তে হনো সংগঠন ন আছিল, না ইসলামী ছাত্র সেনা আছিল, না যুব সেনা আছিল, না ইসলাম ফ্রন্ট আছিল, না গৌসিয়া কমিটি আছিল, বিভিন্ন সুন্নি সংগঠন কিচ্ছু ন আছিল। ইমাম শেরে বাংলার পিছনে শুধু জনগণর ভক্তি মহব্বত শতকরা 90 জনর আছিল। ঠিক নে? হুজুর, অনরার ভালোবাসার উপর চলি গিয়ে। এখন এতগুলো সংগঠনর পরেও মানুষ ইমান তোয়াই লঅন্নান বড় কঠিন অইয়ে। আতর তালুর জ্বলন্ত উগ্গা আগুনর হইলে রাখতে যেড়িলে কষ্ট, এই যুগর মধ্যে ইমান তোয়াই লঅন্নান ইয়াত্তুন বেশি কষ্ট অইয়ে। মুলই অলর ওয়াজ নসিহত হনো কম নাই। এই হিসাবে আঁই এবারে বাইট্টা উগ্গা সুরা, কোরআন শরীফত যেট্টা সুরা আছে, সবচাইতে বাইট্টা সুরা অইলদে ইন্না আতাইনা, এবারে হদে সূরায়ে কাউসার। জরবুল মিসাল, অর্থাৎ দৃষ্টান্ত স্বরূপ, কোরআনত এবাত্তুন বাইট্টা আর হনো সুরা, তিন আয়াত দিয়ে উগ্গা সুরা। ইবা কিল্লাই নাজিল অইল? হঁত্তে আইলো, কিল্লাই আইলো? এক্কান ঘটনা ন আছে। এই ইয়ানরে হয় দে শানে নুজুল। ইয়ানরে কি হয় দে? শানে নুজুল। আর মা নাই, বাপ নাই। দাদার ঘরত, চাচার ঘরত ডঁর। তো ডঁর অইয়া হুজুরর যখন 25 বছর বয়স, তখন শাদি গইল্লো যে মা খাদিজাতুল কুবরারে, ইবার বয়স 40 বছর। ইবার বয়স কত বছর? বিধবা। তে ইয়ান দি অনরা হইতে রাখছে হুজুর, উগ্গা কুমারী মাইয়াফোয়া, মানে একবারে বিয়ে ন দে, এডিল্লা উগ্গা শাদি গরে, শাদি গরে, আর নবী 40 বছর মাইয়াফোয়া শাদি গরে, শাদি গরে। ইয়ান দি এক হতা বুঝাইয়ে যে, আঁরা অনরার শাদি গরি দে নফসানিয়ত মিটাইবার লাই। অর্থাৎ আঁরার শরীরর গরম মিটাইবার লাই, আঁরা গুনাহ ন গরিবার লাই, ফাপ ন গরিবার লাই, এতাল্লাই চাহিদা অনুযায়ী শাদি গরি। আর আল্লাহর মাহবুবে শাদি গইজ্জে দে নফসানিয়ত মিটাইবার লাই ন, আল্লাহর মাহবুবে দুনিয়ারে দেখাই দিয়ে যে তোঁয়ারা কুয়ারি গরিল, আঁই ফইল্যা বিধবা গইজ্জি দে, আঁত্তে বিধবা খাহেশাতে নফসানি মিটাইবার লাই ন গরি, বস শাদি গরন ফরজ দে গইজ্জি, বড় গরি হঅ সুবহানাল্লাহ। এই ঘরত আঁর নবী এত মজা ফাইয়ে দে। বালবাইচ্চা, মরদ ফোয়া দে তিন্নুয়া, মরদ ফোয়া। উগ্গুয়ার নাম হযরত কাসেম, উগ্গুয়ার নাম হযরত তৈয়ব, উগ্গুয়ার নাম হযরত তাহের। তিন্নুয়া মরদ ফোয়া। মাইয়াফোয়া দে চারগুয়া। উগ্গুয়া সৈয়দা জয়নব, উগ্গুয়া হযরতে উম্মে কুলসুম, উগ্গুয়া হযরতে সৈয়দা রোকেয়া, উগ্গুয়া হযরতে খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা। সাততা অইয়ে বালবাইচ্চা এ ঘরত। এত বেশি খুশি চাচা নবী। আর রক্তাক্ত শরীর লইয়েরে ঘরত আইলি, বেডার আগাত আইতে একটু শরম লাইগতো দে। আঁর বিবি আঁরে কি হইবো? আঁই হরিল্লা ইসলাম প্রচার গরি, আঁরে মাইনষে মারিয়েরে রক্তাক্ত গরি দে। তে খাদিজাতুল কুবরা বলে, সন্ধ্যার ফরত্তুন নবীরে ন দেইলে, বাইর মিক্কা চাই থাইক্কো। উডানত বাইর দে, নবীর নুরানি শরীরত্তুন উগ্গুয়া খুশবু বাইর দে, ইবা খাদিজাতুল কুবরার নাকত মাঝে মনে অর দে হুজুর হাছে পিছে হুন্ডি আছে। যাইয়েরে আঁধারর ভিতরে হুজুরর নুরানি চমক মারতে ধরি ফেলাইয়ে। আজা গরি বেড়াই ঘরত আনি, ঠান্ডা হালে গরম ফানি, গরম হালে ঠান্ডা ফানি দিয়েরে ধোয়াই ফরিষ্কার গরাই, উজু কালাম বানাই দি, নতুন হঅর ফরিধান গরাই দি, সুন্দর গরি বিছানা দি বোয়াই, ফিসকুলো যাই, গরম গরম হানা আনি, হুজুররে হানা দিয়ে। ডাগদি বই বই এত মিষ্টি জবানে হতা হদ্দে, একবারে অনর মাছ দিলি কেডাইনও বাছি বাছি দিয়ে। হুজুরর দুনো চোগর ফানি ফরে। খাদিজা, আঁত্তে মাও নাই, বাফও নাই, আঁই একা। কিন্তু তোঁয়ারে শাদি গরনর ফরত্তুন আঁর হইলজা ঠান্ডা গিয়ে, সারাদিন হষ্ট গইল্যো, রক্তাক্ত অইলো, ঘরত আইনর ফরে তোঁয়ার মিষ্টি জবানর হতায় আঁর সারাদিনর দুঃখ বেগ্গিন ঝরি যায়। কেনগরি বিবি ইবার উঅরে আঁর নবী খুশ। ইবা যখন এন্তেকাল অইয়ে, হুজুর হাঁদের। তই এই সমত কবরস্থান ন আছিল। একবারে মুআল্লা শরীফ যিয়ান হইতে লাইগ্যো, ইয়ানর উঅরে ফাআরর সিঁড়ির উঅরে উগ্গুয়া কবর কুড়াইয়েরে ফাত্তর খুঁদি খুঁদি, ফাত্তর খুঁদি খুঁদি উগ্গুয়া কবর কুড়াই। তখন সাহাবা ইতিরে ন রাইক্যো। আঁর খাদিজা কিয়ামত ফইজ্জন্ত হন কবরত থাকিবো, আঁই ইবা নামিয়েরে এক্কানা ফরিদর্শন গরি। আল্লাহর নবী বলে, ইবারে ডানে বামে চাই, লাম্বা বাইট্টা চাই, চাইয়েরে আস্তে গরি মইয়ত যেডিল্লা শোয়াই দে, নুরুন নবী এডিল্লা শুই গিয়ে। আঁর নবীর ফিডত উগ্গুয়া মোহরে নবুয়ত আছিল, মোহরে নবুয়ত। ইবা যেত্তে জমিনর লয় বাইজ্জে, আল্লাহ হদ্দে, জিবরিল, দুঁর দে, আঁর বন্ধু যেই কবরত শুই গিয়ে, ইবারে আঁই আর কবর রাইত্তাম ন, আঁই কবর ইবার নাম দিলাম দে জান্নাতুল মুআল্লা শরীফ। আল্লাহ নাম দিয়ে দে জান্নাতুল। তখন হুজুর উঠি, উঠিয়েরে চোগর ফানি ফুছি ফুছি হদ্দে, সাহাবা, এবার এক্কা দঅ, আঁর খাদিজারে শোয়াই দি। হুজুরে শোয়াই দি, শোয়াই দিয়েরে, বেগ্গিন যিন যিন গরন ফর হুজুরে গইজ্জে। তো সাহাবা অক্কলে হদ্দে, রসুল, আগে ন শোয়াইলেন, অনে কিল্লাই শুইলেন, আবার ফরদি শোয়াই দিলেন দে? হদ্দে, সাহাবা, এ খাদিজা, জীবন দিয়ে আঁরে, যৌবন দিয়ে আঁরে, ধন দিয়ে আঁরে, দৌলত দিয়ে আঁরে, বেয়াগ্গিন আঁর কদমত কোরবানি দিয়েরে একালা অই গেইয়ে, এতাল্লাই খাদিজারে আঁই যতক্ষণ জন্নত খোদাত্তুন খুঁজি লইত ন ফারি, এতক্ষণ ন শোয়াই দে। তইলে ইয়ানর নাম অইলদে জন্নতুল মুআল্লা শরীফ। হন কি শরীফ? ইয়া ওয়াহাবি অলে হাডি দিয়ে। ইয়া দিয়ে মকবরাতুল মুআল্লা। মকবরাতুল মুআল্লা কবরস্থান। নবী কেনে জন্নত দিবো? নবীর উঅর বিশ্বাস টোটালি নাই এ দুশমনে রসুল অলত্তে। অথচ নবী বেহেস্ত দিয়ে দে, বুখারীর, সহিহ বুখারীর হাদিস। এক বৈঠকত 10 জনরে, আবু বকর ফিল জান্নাহ, ওমর ফিল জান্নাহ, আলী ফিল জান্নাহ, উসমান ফিল জান্নাহ, আবু উবায়দা ফিল জান্নাহ। এইভাবে 10 জনরে এক বৈঠকত বেহেস্ত দিয়ে দে রসুলে পাক। নবীত্তে বেহেস্ত দিবার ক্ষমতা নাই? বেহেস্তর মালিক অইলদে আল্লাহ। বেহেস্তর মালিক আল্লাহ। কিন্তু বেহেস্তর বন্টনকারী রসুল। বেহেস্তর বন্টনকারী হন? আজিয়া সব এত 1500 বছর ইয়ান জন্নতুল মুআল্লা শরীফ আছিল। এই নজদি অল ক্ষমতাত আইস্যা বেহেস্ত হাডি দিয়ে। মদিনা শরীফত এক্কান আছে, ইয়ান হাডি দিয়ে, জন্নতুল বকি। আরেক্কান হাডি ন ফারে আইজো। আফিন বিহারী কিতাব শুনলে। বাইনা মিম্বরি ওয়া রাউজাতি রাউজাতুম মিন রিয়াজিল জান্নাহ। আমরা একবার রওজা সোনালি অক্ষরে লেখানো আছে। মাজার শরীফর দইন্দি জন্নতুল তুরা ইয়ানত গেইটর মাঝে লেখানো আছে, বাইনা মিম্বরি ওয়া রাউজাতি রাউজাতুম মিন রিয়াজিল জান্নাহ। আঁর রওজা শরীফর যে তুরা ইয়ান বেহেস্তর টুকুরা। তে ইয়ান তো আল্লাহ ন দিয়ে, ইয়ান তো নবী দিয়ে দে। এই কমবখত অলে ইয়ান ন হাডে। কবরস্থানর গেইট হাডি দিয়ে দে। ইউন ক্ষমতাত আইলে বেহেস্তর জাহান্নাম। অলির মাজার ভাঙ্গি দিবো। কবরত্তুন তুলিয়েরে ফুরি ফেলিবো। ফুরাফুরি আছে না হিন্দুত্ব? মুসলমানত্তু ফুরাফুরি আছে না? ইন হিন্দুত্ব হারাম ন? এতাল্লাই ইন হইবেল্লা, এদিকে ছয়তলা ছয়তলা হইলে হাম অইতো ন। সংসদত একজনে হইলে পৃথিবী গোডা খবর অইবো। এতাল্লাই উগ্গা সংসদত জিরিতে পারবে, তোঁয়ারা ন ফারিবে। তোঁয়ারা এনে সুন্নি নি, ভোটর সমত বেগ্গুন মুন্নি। সালাতুন ইয়া। যিউন যাইবো, সুন্নিত্তুন যদি দুয়া চারগো যায়, বেগ্গুন আলেম যাইবো দে। আলেমে সুযোগ ফাইলে হাম বানাই দিবো। না বলে কিয়া? জালাল সাহেব হুজুরে একবার হাইকোর্টর মধ্যে ঈদর নামাজ ফরাইতে গিয়ে। এটা আওয়ামী লীগর আমল। প্রেসিডেন্ট আব্দুল হামিদ সাহেব এডে আছিল। হুজুরে নামাজ ফরাই হইলদে আমার এক্কানা মিলাদ কিয়াম গরিবেল্লা। তো প্রেসিডেন্টরে হদ্দে, বাজান, এক্কানা আঁর নূর নবীরে সালাম দিলে ভালা অইবো না? হদ্দে দেও। তো প্রেসিডেন্টে যেত্তে দিতো হইয়ে দি ফেলি। এডে ওয়াহাবি অল থাইতে না, মওদুদি অল থাইতে না, এই লাখ দুই লাখ বেগ্গুন ফরক ফইজ্জে। বইলেও ফিডা খাইতো, বইলেও কি খাইতো? তাহলে সুন্নিরে কিনি গরি ঠেল ধরাই দিলে, ওর মুখে বাইর তারা। তোরা ন দে, তোরা ন দে, কি তোরা ন দে, ন দে। আর তোলাইতাম না কি আর? এনে সুন্নিরে সংসদত ফাঠাও। আঁরা ন আইস্তাম, আঁরা অরাজনৈতিক আছিলাম। অনরার ডইল্যা মাইনষে হইয়ে দে, অনরা অরাজনৈতিক, তাই সুন্নি সুন্নি বললে না, রাজনৈতিক ভাবে সুন্নি অরা, তই এরা চমকিবে। এখন রাজনৈতিক যাচ্ছে, যিন আঁরারে ফান দিয়ে নিয়ে ফিছত্তুন দেয়। কারণ মৌলভী কেনে রাজনীতি করে? আমার রাজনীতির উসুল ন পারে না। মৌলভী কেনে করতে, মৌলভী যে সুন্দর চালাই জানিব, আর জনে সুন্দর চালাইব না। ভাই ফুতে হইজ্জে বাইজ্জে। তখন চেয়ারম্যানে অর্ডার দিব যে, ইতারে আনিয়া লটকে। ফিট, সইদা, আর বিলা। আর সুন্নি অইলে হইতাম। আঁরা হইয়ুম দে, ইতারে, ইতার বর ফর, চালা। আর জীবনত বেয়াদবি ন গরিবি হ। তোর বাপে মাফ চা। তোর বাপে মাফ গরি দিলে তোর গুনাহ মাফ। তোর বাপে তোরে আলাই দিলে, মাফ গরি দিলে, বাপ ফুতর শান্তি অই গেল। কেনে নে? সইদা দি ফিডাইলে, ইতা হইব দে, আঁর বাপ অইয়ে দে তুই আঁরে সইদা দি ফিডস। তোরে রাতিয়া তিন টুকরা গরি দিম। ঠিক না বেঠিক? বিচার কি মৌলভী জানে দে না, না বাবা জানে দে? এই মনে রাখ। সালাতুন ইয়া। তো হুজুরর বিবি এন্তেকালর আগে, মরদ ফোয়া তিনুয়া মারা গিয়ে। শিশু অবস্থা। হন অবস্থা? শিশু, বালেগ ন অয়। অবস্থা কেন? বুড়ো ফোয়ারে পর্যন্ত মোবাইল ধরাই দিয়ে। ইন ফাক্কা গিয়ে তো। এন ফাক্কা গিয়ে। আঁরা কিচ্ছু ন করি। রাখো, ইন রাখো। ফটো টটো ন তুলি রাখো। এই যুগর ফোয়া। মারিত ফেলি লোয়া। তো হুজুরে তিনুয়া ফোয়ারে ওই নিচে থলির মাঝে দফন গইজ্জে, জান্নাতুল মুআল্লা শরীফ। আর হুজুর হিজরত গরি মদিনা শরীফ চলি আইস্যে। তখন হুজুরত্তে বেসাহারা মাইয়াফোয়া আইয়েরে হাঁদের। আল্লায় অর্ডার দিবে, বন্ধু, তুই ইবারে শাদি গর। এইল্লে গত্তে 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 10 জন। আয়েশা সিদ্দিকা সহ হজন? 10 জন। হনো উগ্গো বিবির ঘরত ফোয়াছা ন অয়। হুজুরর উগ্গো বান্দি আছিল দে, ইবার নাম মারিয়া কিবতিয়া। ইবারে হুজুরে আজাদ গইজ্জে। হুজুরে কি গইজ্জে? আজাদ গরিয়েরে ইবারে শাদি গইজ্জে। এই ঘরর মধ্যে উগ্গো মরদ ফোয়া অইয়ে, ইবার নাম সৈয়দনা ইব্রাহিম। ইবার নাম সৈয়দনা ইব্রাহিম। ইবাও আল্লাহর কি মর্জি, শিশু অবস্থাত ইন্তেকাল অই গিয়ে। মদিনা শরীফ দাফন গইজ্জে, জান্নাতুল বকি শরীফ। তই নবীত্তে নবীর ফোয়াল্লাই ফেট ফরে, অলিত্তে অলির ফোয়াল্লাই ফেট ফরে। ফুজিল্লাই নবী অলত্তে ফরে, অলি অলত্তে ফরে। তই হুজুরে জান্নাতুল বকি শরীফত যাই, ফোয়ারে সাম্মা লই, বইয়েরে জিয়ারত গরার, চোগর ফানি টুপ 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 ফরে। জিয়ারত গরে দে অনে খানিক্কুন ন, অনেক। তে ইন্দি উগ্গো মানুষ আঁডি গিয়ে। ইবার নাম অইয়ে আস ইবনে ওয়াইল। আস ইবনে ওয়াইল। তার দলর মাঝে যেত্তে ফোঁইছ্যে, তার দলীয় মাইনষে ফুছার লদ্দে, আস ইবনে ওয়াইল, তুই হত্তুন আইয়স দে? হদ্দে আঁই আইদ্দে আটকুইট্যা, দুম্বরি দা, লেজ কাটার দরবারত্তুন। নাউজুবিল্লাহ। ইয়া, হুজুররে গাইল দিয়ে। হুজুররে কি দিয়ে? আঁরার দেশত তো ফোয়াছা ন বাঁচিলে এনে আটকুড়া হইতো না। অথচ এর হন হারাম। ইবা এক আল্লাহর কাছে ফুজি মরি গিয়ে দে ইবা মনত কষ্ট। আঁই আরো ইবারে আর রুদ্দে কষ্ট দর, আটকুইট্যা মাটকুইট্যা হর, এ বহুত বড় হারাম। তখন হেজাজবাসী উইন্যে, মক্কাবাসী। মক্কাবাসী উইন্যে ঢাস গরি তাবুত্তুন তলোয়ার খুইল্যে। খুলিয়েরে দুঁর দি দি তারে কাটি ফেলাই দিল। যেবা হুজুররে গাইল দিয়ে। ইন্দি সাইডে 200 তলোয়ার। দেখা যাচ্ছে, আঁই রাগর বশীভূত অই, নয় 10-12 জন কাটি ফেলি। আঁই তো মরইন্যা, আঁই 10-12 জন কাটি ফেলি। কিন্তু তারা তো পরবর্তী আরো কাটি ফেলি। তা এই তো ঘটনা মিটি যাইবো গই, কিয়ামত পর্যন্ত তখন ঘটনা থাকতো। কিয়ামত ফইজ্জন্ত থাকে দে, এরইল্লা এক্কান ঘটনা ঘটিবার লাই আঁই আঁর নবীর দরবারত যাই। দুঁর দি, তলোয়ার ভরিয়েরে দুঁর দি, নবীরে তোয়াইতে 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 ফাইয়ে দে অদে অদে জান্নাতুল বকিত। এহনো ফইজ্জন্ত হইলজার টুরা ফুতুর জিয়ারত গরে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা, হযরত আল্লামা আবুল কালাম বাহেলি সাহেব। জিন্দাবাদ। তইলে কবর জিয়ারত আছে না? কবর জিয়ারত যঅন জায়েজ আছে না? নবী গেইয়ে নে ন যায়? ইয়ার তো হনো কবর জিয়ারত গইল্লে, ইক্কা জিয়ারত গরে নি, ফুসিন ইক্কা মুনাজাত গরে। কিরে ও মৌলভী সাব, তুই কবর হুজুর জিয়ারত গরিলে, ইক্কা মুনাজাত গরন হারাম না? তুই ফসিম মিক্কা কা ফিল্লে? মুনাজাতর লাই তো ফসিম শরত না? নমাজর লাই না ফসিম শরত? মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফাতি, আল্লাহু আকবার। নমাজর লাই না কিবলা শরত, মুনাজাতর লাই কিবলা শরত না? তো ঠিক আছে, মৌলভী সাব, কাম বুঝছো। শুক্রবার দিন খুতবা ফরতে তুই ফসিম মিক্কা ফিরি যাইগই, তোর ফদর টিয়া দুনু আঁরার মিক্কা দিও। তুই ফসিম মিক্কা ফিরি আর খুতবা ফরতে। তোর তো যে কেবলা লাগে, খুতবা ফরতেও কেবলা লাগলে ভালা অইবো। তোর বেয়াক্কল, ইন ওয়াবিরে ফন্না ফরি, সুরত বদিরে সুন্দরে ডাইসি দে। ইনর আকিদা এহনো শুদ্ধ ন। কলবুল মুমিনি আরশুল্লাহ। এডে যেত্তা মানুষ বেশি বেগ্গুনর কলব ইয়ান বলে খোদার আরশ। আঁই আল্লাহর আরশরে সামনে লইয়েরে মুনাজাত গরি দিয়া। ইমানদারর কবর অইবো, ইতারার কলব ইয়ান মুমিনর আরশ, খোদার আরশ। তুই হুজুরে কিছু ন হইস। হুজুর, ওই উবিয়া হদ্দে হুজুর, অনে কিন্তু বদদোয়া দি মারি ফেলন ইতারে। গাইল দি ইতারে বদদোয়া দি মারি ফেলন। তে হুজুরে দুনো চকুর ফানি ছাড়ি দি, হষ্ট ফাইয়ে। গাইল দে দাঁত কুটা হইয়ে দে, লেজ কাটা দুম্বরি দে হইয়ে দে। তখন হয় দে, খোদা, অনে আঁরে সৈয়দুল কাউনাইন বানাইয়্যো দে, ইয়ান আঁর লাই বুলি যথেষ্ট। অনে আঁরে ইমামুল আম্বিয়া বানাইয়্যো দে, ইয়ান আঁর লাই যথেষ্ট। হট্টা নবী অলর ইমাম। আল্লাহ রে, অনে আঁরে আবার দয়া গরি বউ ফোয়া কিল্লাই দিয়ো দে, আবার দিয়ো দিয়ো, নাবালেগ অবস্থাত বেক ফোয়া লই গেইয়ো গই। উগ্গা ফোয়া যদি আল্লাহ রাখি দিতে, আজি আঁরে আটকুট্টে দুম্বরি দে লেজ কাটা হইতে তো না। আল্লাহ, তুঁই আঁরে ফরিচয় দিয়ে দে তোঁয়ার মাহবুব, তোঁয়ার বন্ধু, বন্ধুরে গাইল দিলে বন্ধু কেনে সইজ্য গরে, এন হই হই নবী কাঁদে। আল্লাহ কয় দে, জিবরিল, দৌড় দে। আর হোটেলে খোয়াইলো। লও, লেফে, লেফে। ঠান্ডা। ওই যে, ওই, এই। আল্লাহ কয় দে, জিবরিল, তুই দৌড় দে। আঁর বন্ধুরে গাইল দিয়ে দে, বন্ধুর কলিজা টুরো টুরো গি। তুই দৌড় দে, আগে যাইয়েরে বন্ধুরে সান্ত্বনা দে। বিসমিল্লাহির রহমানির রহিম। ইন্না আ'তাইনাকাল কাউসার। ও বন্ধু, অনরে আঁই সাহেবুল কাউসার বানাইলাম, অর্থাৎ হাউজে কাউসারর মালিক বানাইলাম। যেত্তা মানুষ বেহেস্তত যাইবো, এক ফেলা, এক ফেলা ফানি হাউজে কাউসারত্তুন খাইবো। আদম আলাইহিস সালামর উম্মত, ঈসা রুহুল উম্মত, অনর উম্মত, সমস্ত আম্বিয়ায়ে কেরামর উম্মত, যারা বেহেস্তত যাইবো, বেগ্গুন আঁর নবীর কাছে এক ফিয়ালা ফানির লাই মহতাজ অইবো। এত বড় দৌলত, এর আঁই অনরে দিলাম। ইন্না আ'তাইনাকাল কাউসার। অনরে সাহেবুল কাউসার বানাইলাম, কাউসারর মালিক বানাইলাম। এই কাউসারর তফসির ওগায়রা বহুত, বহুত, বহুত কাউসারর। আঁই কিছু জানি বুঝছো, এটা সংক্ষেপে, সংক্ষেপে কই দিল। আইয়ো, কি কইতাম চাইলাম? তবে বন্ধু, অনরে এত বড় নিয়ামত দি, ইয়ানর এক্কানা শুকরিয়া আদায় গরো না। ফাসাল্লি লিরাব্বিকা ওয়ানহার। ও বন্ধু, নমাজ আদায় গরো, সুজুদত ফরিয়েরে শুকরিয়া আদায় গরো, ইয়ার ফরে দিয়েরে উত্তম কুরবানি গরো, উত্তম কুরবানি। উত্তম কুরবানি কি হইতে রে? উট, উট। গরুত্তুন, মইষত্তুন, দুম্বাত্তুন উত্তম অইলদে উট। গরুরে জ্বর আইলে চিনি গরন ফরে, নাম দিতে জবে, আর ঠেং বাঁধন ফরে ন ফরে? মইষরে, ছঅলরে, কিন্তু উটরে বাঁধন ফরে। উটরে কোরবানি দিতে গেলে উট এনে থিয়ে থাকবে, এন্দি গস গরি এক্কান ছুরি গলাই দিবে, ইয়ান টানিয়েরে ফইজ্জন্ত আনিলে, নরলিও হাডি গেলে গল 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 রক্ত যাইতে, এক ছড়া ফানির ডইল্যা, এক নদী খালর ফানির ডইল্যা গল গলা রক্ত, বেয়াগ্গিন যা ফুরাইলে, উট আস্তে গরি বই যায়গই। বড় গরি হঅ সুবহানাল্লাহ। তে তাইলে উটর কোরবানি দে নাহার। উটর কোরবানি কি? তা আল্লায় হদ্দে ওয়ানহার, ইবা আমর। এই শব্দত্তুন উম্মতে মুহাম্মদীর কোরবানি কিয়ামত পর্যন্ত ওয়াজিব। শব্দ ইবারত্তুন, ইবা আমর লিল উজুব। ওয়ানহার, বন্ধু, অনে উত্তম কোরবানি দান গরো, সুবহানাল্লাহ। এহন মুহাদ্দিসিনে কেরাম, মুফাসসিরিনে কেরাম অলে হদ্দে, নমাজর লগে যেত্তে কোরবানি বাগিয়ে, তইলে আর এক্কান এক্সট্রা নিয়ামত ফাইলাম দে, ঈদুদ দুহা। ঈদ, অর্থাৎ কোরবানির ঈদ আঁরা দিন ফাইলাই দি। হাত্তুন ফাইদে? নবীত্তুন হঅর। আল্লায় দিয়ে দে। ফাইদে হাত্তুন? নবীরে দিয়ে দে, আঁরা ফাই দি, না? বাতাসের বাজি লিখে ইতা হয় যে, আঁরা হবার ফাইদে দুইয়ান, আর হনো না, আঁরা ঈদ ফাইদে দুইয়ান, এক্কান কোরবানর ঈদ, এক্কান রমজানর ঈদ, আর হনো ঈদ আঁরা ন ফাই। ঈদ মানে খুশি, ঈদ মানে কি? আচ্ছা, রমজানর মধ্যে যে বছর রমজান শরীফর রোজা নাজিল অইয়ে, এই বছরে বদর যুদ্ধ অইয়ে, রোজার মাঝে। তো সাহাবা অলে রোজা রাইক্যে বদরর যুদ্ধ গইজ্জে। 1000 সৈন্যর মোকাবেলার মধ্যে বিজয় লাভ গইজ্জে। আল্লাহত্তে গম লাইগ্যে, আল্লাহত্তে দয়া লাইগ্যে। আরে বন্ধুরে, অনর উম্মত অল তো আব্বারে টুমকই টুমকই বাছি বাছি লইয়্যো। এই তো যুদ্ধ গইজ্জে, যুদ্ধর ময়দানত রোজা রাইক্যে। এহন আঁই খোদার তরফত্তুন তারারে এক্কান দিন আনন্দ দিয়ো। ইয়ানর নাম অইলদে ঈদুল ফিতর। এর নাম কি? তাহলে ঈদুল দোহা নবীত্তুন, ঈদুল ফিতর নবীত্তুন। দুনুয়ানর নোয়াজ আছে, দুনুয়ানর কি আছে? আরেক্কান ঈদ, ও বন্ধু, অনর কারণে অনরে দুনিয়াত ফাটাই দি, ইয়ানর খুশি মানাইবাল্লাই আঁই অনর উম্মত অলরে এক্কানা হঅ, কি হঅ? কুল, অনে হঅ, কুল বিফাদলিল্লাহি ওয়া বিরাহমাতিহি ফাবিযালিকা ফালইয়াফরাহু। বন্ধু, অনরা ফাওয়ার কারণে যত রকমর আনন্দ আছে, উল্লাস গইত্তো হঅ, নাচ গইত্তো হঅ, শের গইত্তো হঅ, কোরআন তেলাওয়াত গইত্তো হঅ, জুলুস গইত্তো হঅ, খানা খাবাইতো হঅ, লজেন্স খাবাইতো হঅ, আপেল কমলা খাবো, আজিয়ার গানর নামান নাই, আজিয়ার গান সেরা ঈদ দে, ইয়ানত উদো আনন্দ। ঈদ নোয়াজ আছে, ইয়ান তোরা এক নোয়াজ বুঝস দে, নোয়াজ। এতে নোয়াজ ফরিয়েরে বদমাশি ন ছাড়স। এতে নোয়াজ ফরিয়েরে মসজিদর টিয়া নি ডাকাতি গরি ঘর বাঁধি ফেল। মাদ্রাসার টিয়া নিয়েরে মিল গুড়া কিনি ফেল। শুনো বারো তো যাই চাও। মাদ্রাসার টিয়া নি নিজের নামে জমিন কিনি, কিনতে কিনতে সাগরের ফরত গিয়ে। তাহলে হইদ্দে, ডাহাইত্যা এনে বাঁচার, এনে নোয়াজ ফরদে। আর সুন্নি অলে নোয়াজে ফাহাশাত্তুন বাঁচায় কিয়া? إن الصلاة تنهى عن الفحشاء والمنكر। শুক্কুরবাইজ্জা খুতবার মইধ্যে আছে, নিশ্চয় নিশ্চয় ইমানর উয়ারে যদি নামাজ ফরে, এই নামাজে হাসারাত্তুন বাঁচায়, ফাহাশাত্তুন বাঁচায়, চুরিত্তুন বাঁচায়, ডাকাতিত্তুন বাঁচায়, বদমাশিত্তুন বাঁচায়। বড় গরি হঅ, সুবহানাল্লাহ। তাহলে সুন্নি মাদ্রাসাত এডিল্যা হনো ঘটনা ঘটের না, যিন ওয়াবি মাদ্রাসাত ঘটে, পেপার পত্রিকায় আইয়ে, ফেসবুকত আইয়ে, মাইয়া বলা পর্যন্ত মৌলভীর দাড়ি মেরে মেরে টর টর জুতা দি মারে, ঠিক না বেঠিক? মরি যাগই যেন তোর মৌলভীর কেতাব। ঘরর মধ্যে সুন্দর সুন্দর বড় কি এরে, মাইনষে ফল খেলে এগুলো ধ্বংস করো। ঠিক, ঠিক। তাহলে বউ অলে বাদ দিতে লাগবে। আর তোরা যারা মাসকামার মাদ্রাসাত ফরি থাকস, আরো বাদ দিবি। মাশাআল্লাহ। সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম? এবার আইয়ো। হুজুররে হদ্দে বন্ধু, শুকর আদায় গইজ্জি। এলা হইরে বন্ধু, শাস্তি দি। إن شانئك هو الأبتر। ও বন্ধু, অনে আবতর ন, অনে লেজকাটা ন, অনে বেনসল ন। ও বন্ধু, অনে দুম্বরি দে ন, অনর দুশমন অইয়ে দে দুম্বরি দে লেজকাটা। কিয়া? অনে দুনিয়াত্তুন ফর্দা অই গেল, অনর উম্মত অলর লয়, অনর লয় সম্পর্ক রই গিয়ে কিয়া, অনর হইলজার টুরা, নুরানি সন্তান চাইরুয়া, আঁই খোদার কুদরতর বুকুত আনিলাম, আর পৃথিবীর উম্মত বেগ্গুন, আঁই অনর নবুয়তর হইলজার ভিতরে দি ফেলাইলাম। উম্মত অলে তারাবি শুরু অইলে, তারাবির নামাজ ফরিয়েরে, ইমাম সাবে মুনাজাত গরিবার সমত আগদি সওয়াব রসানি গরে, আল্লাহ, তারাবির নামাজর সওয়াব ফি, আল্লাহ, এদিন নামাজ, এশার নামাজর সওয়াব, রোজার ইফতার সেহরির সওয়াব, আল্লাহ, সর্বপ্রথম আঁরার পক্ষত্তুন তোঁয়ার নুরুন নবীর রওজা আকদসত পৌঁছাই দেও। হয় না? আমিন হঅ না। আমিন। তারপরে এই সওয়াব দিতে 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 সাহাবারে দিলু, তাবেইনরে দিলু, গাউসে পাকরে দিলু, গরিব নওয়াজরে দিলু, মাইজভান্ডাররে দিলু, শাহেনশাহ সিলকোটিরে দিলু, বাবা মহসিন আলীরে দিলু, হইলজার টুরা বাবা গরে, বেগ্গুনরে সওয়াব রসানি গরি, আল্লাহ, ইতারার উসিলায় আল্লাহ, গুনাহ কবিরা সগিরা মাফ গরি দে, জটিল কঠিন বেয়ারাম শাফা গরি দে, এবেলা নিজর লাই খোঁজো দে। সুন্নি অলর মুনাজাত অইয়ে দে, ফইল্যা সওয়াব দেওন, তারপরে খোঁজন। অইলে, ওয়াবি অলর দেওনি ন শিখে, খোঁজনি শিখে দে। আল্লাহ, আঁরে গঞ্জি দেও, কুত্তা দেও, লুঙ্গি দেও, আগে আন্ডারওয়্যার দিতে হো। আন্ডারওয়্যার দিতে হো। দোয়া গরো গরো দে আজমালি। হডিল্যা, اللهم ارزقنا رزقا حلالا طيبا। তাহলে এর ভিতরে 1 কোটি ডইল্যা রিজিক তালি ন আইস্যে। আর আঁই যদি নাম ধরি দিই, আল্লাহ তুঁই আঁরে আঙ্গুর দিও, আপেল দিও, মুসাম্বি দিও, আল্লাহ দিবাত পড়ি গিয়ে। তাহলে দোয়া গরন ফরে দে ইজমালি দোয়া। এডিল্যা গরি। খেয়াল রাখো। ওয়াবি অলে মুনাজাত ফইজ্জন্ত নাই, শিখিবো হত্তুন? আছে না মুনাজাত? তারা খোদায় নামাজ কিল্লাই ফইজ্জে খোদায় ন জানে, সওয়াব দিবো না, আবার কুলাম ফরে না। তই তোর তো ভুক লাগে দে, বউ ন জানে, আবার ভাত খা খোঁজো, বউ ভাত দে। একবারে বেআক্কল, আল্লাহর পৃথিবীত বেআক্কলত্তুন বেশি বেআক্কল অইয়ে দে ওয়াবি বেআক্কল। এখন কিতাবত লেখের দে, আসিম ওয়াইল এত্তে 500 মরতবা। খোদায় আবতর কাক হয়, লেজকাটা কাক হয়, মরতবা তো 500। হনা মাইত্তু। হদ্দে মরদ ফোয়া ফাঁচ্চো অগ্গুই, 10 অগ্গুই। তাইলে কি? ইতার ফোয়ায় নমাজ ন ফরে, ইতার ফোয়া কি ন ফরে? নমাজ ন ফরে। তই মার ন মাইত্তো। তই নমাজ ন ফইল্লে মা বাবার লাই দোয়া গইত্তো। আঁরা তো নমাজ গইত্তে দোয়া গরি। اللهم اغفر لي ولوالدي ولمن تولد ولأستاذنا ولشيخنا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات برحمتك يا أرحم الراحمين. বেগ্গুনর দোয়া গইজ্জি। দোয়া গরন ফরিবো দে, তাই এর ভিতরে মা সুরে বের করে। اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا. আল্লাহ, আঁই ফাআর বরাবর গুনাহ গইজ্জি, তুই কুদরতি ফোয়ার মুড়ি মারি চুল গরি দে। এতল্লাই গুরা গুরা ফোয়াইন ওয়াবি মুলুদি ন ফরাইবে। ফোয়া হালে ওয়াবির এডে ফইজ্জে দিতে দিয়ে ন ফরাইবে। টুঙ্কো টুঙ্কো ইয়ের লইবে দের, ঠ্যাঙর তালুইতে মাথা ফইজ্জে নাগা গুরা সুন্নি কিনা। ফোয়া হালে ওয়াবি ফইজ্জে দিতে ফরাইলে, ইতা আত্মাই শিখে দিবে। আর সুন্নি অকলর আত্মাই অই দে। আল্লাহ হদ্দে নিয়ত বাঁধিবি দে আল্লাহ, দোয়া গরিবি দে মা। কত সুন্দর। ইতার ফোয়া নমাজ ন ফরে, সওয়াব গইত্তো। তই আঁরার ফোয়ালে এই নমাজ ফরে দে সওয়াব ইন they মা বাবারে। দে না? অইছে না কথা? সওয়াব ইন they না? কবর জিয়ারত গরে দে সওয়াব ইন they না? চাইর দিন্না গরে না, ন গরে? আঁরার তো চাইর দিন্না আছে না? চাল্লিশা আছে না? ছায়ালুডি আছে না? কবর জিয়ারত আছে না? মসজিদত 10 বস্তা সিমেন্ট দিলে মা বাবার নামে দে না? কুরবান গইল্লে শরিক উগ্গা মা বাবার নামে দে না? ঈদর ফিতরা উগ্গা মা বাবার নামে বেশ গরি বাইর গরি দে না? হদ্দে এই সওয়াব ইন বেগ্গিন মা বাবার রুহত যায়। তো হদ্দে মানুষ মরি গিয়ে দে বদকার, কবরত দিয়ে দে বদকার। এই যে হালি কিয়ামতর মাঠত বলে উডিবো দে নেককারর কাতারত। ফেরেস্তা অক্কলে হইবো দে, ও খোদা, মানুষ ইবা তো বদকার আছিল, ইবারে কবরত শোয়াই দিয়ে দে বদকার, দুনিয়াত আছিল দে বদকার, আজিয়া নেককারর কাতারত কেনগরি আইল? আল্লাহত্তুন জোয়াব ফাইবো দে, ইবার ফোয়ালে ইবাল্লাই দোয়া গইজ্জিল, وولد صالح يدعو له, নেককার ফোয়ায় দোয়া গইজ্জে দে, ইন ইবার একাউন্টত জমাই, নেককার ফোয়ায় কুরবান গইজ্জে, নেককার ফোয়ায় ফিতরা দিয়ে, নেককার ফোয়ায় মসজিদত দান গইজ্জে, মাদ্রাসাত দান গইজ্জে, মিলাদুন্নবীত দান গইজ্জে, এই সওয়াব ইন ইবার একাউন্টত যেতে জইম্মে, ইবা আজিয়া নেককারর কাতারত ট্রান্সফার অই গিয়ে। এতল্লাই ইয়ান হদ্দে ইসালে সওয়াব। ওই নাজায়েজ হইতে হচ্ছে, ওই গাল দিয়ে হর, কিতাব দিয়ে করতে না। দক্ষিণ জেলার এক সময় মুক্তর বড় সিদ্দিক এমএলএ বরৈতলি, আর উগ্গা সরকারের ফটিয়া মুফতি আইজুল হক, ইতারা দুনোজন বিরি দক্ষিণ চট্টলা ঘরে ঘরে ওয়াজ গইত্তো, মক্তব অলা ফইসা ছাড়া। ওয়াজ গরি গরি কি হর? در حقیقت بات روزہ فاتحہ گر نامہ ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। আচ্ছা, বাদ ফুজো গরন, চাইর দিন্না গরন, চাল্লিশা গরন, ফাতিহা দাও, ইন বেগ্গিন বাদ ফুজো। এই মাহফিলত খান বাহাদুর গদিয়ামর সাব বইস্যে। বাঁশখালীর এমএলএ খান বাহাদুর গদিয়ামর সিটি মেয়র আছিল মাহমুদুল ইসলামর বাপ। ইবা খান বাহাদুর গদিয়ামর সাব। মানুষ খান বাহাদুর। হুজুর, এক্কান কথা কইম না? আজ 1500 বছর পর্যন্ত আঁরার চৌদ্দ গোষ্ঠী ফাতিহা দরুদ গইজ্জে। এহন অনরা দেইদ্দি ফাতিহা দরুদর বিরুদ্ধে যেভাবে উডি উডি লাইগ্যো, একবারে পূজা পর্যন্ত কবিলতে লাইগ্যো। আঁরা মাল মানুষ, আঁরারে কইলেও, আঁরারে ইন্দি দেখাইলেও আছে, ইন্দি দেখাইলেও। কিন্তু উগ্গা মাইনষর সামনে কইত ফারিবো নি? হদিবে এহন, হদিবে ইমাম শেরে বাংলা, আর বড় গরি কস। ইমাম শেরে বাংলার সামনে কইত ফারিবো না? ফাঁসাফাঁসি গরে। ঢুস হাইয়েরে উডিলে, এক কুরুনির সময় মাঝে নিরুল। তোর মিক্কাত্তুন এক কুরুনি থাকে। ফারিবা? হঅ, ফাইজ্জুম। আচ্ছা, আচ্ছা, হঅ না, হতা হই। তইলে আগামী বিশুদবারে আঁর বাড়ির সামনে বৈলছড়ি ইস্কুলর মাঠত অনর লয় মোনাজারা চলিবো। শেরে বাংলা কবুল গরো, হদ্দে গইজ্জি। চিডি দি, হুজুর, ইমাম শেরে বাংলা, আঁই বাঁশখালীর খান বাহাদুর বদিয়ামত। আগামী বিশুদবারে আঁর বৈলছড়ি ইস্কুলর মাঠত দিনর 12টাত্তুন মোনাজারা শুরু অইবো। অনে মেহেরবানি আঁর দাওয়াত্তান কবুল গরো। হুজুর অইন্য অইন্য দাওয়াত হারাই দিয়ে দিয়ে লই ফেলে। মোনাজারা হইলে লই ফেলে বিশাল। এই যে বিশুদবার আইবো, সপ্তাহাধিক সময় আছে। তুই খান বাহাদুর বদিয়ামত হদ্দে, এই মুলুই মুলুই যার গই গরি বুলি হাজার হাজার মাইনষর হল্লা যাইবো। এহন মোনাজারার মধ্যে শেরে বাংলা ফারিবো কি ন ফারিবো, আঁই এক্কানা চাই। বুধবার দিন মুলুই বেগ্গুন ডাইক্কি, ওয়াবি। হদ্দে বা তোঁয়ারা আজি এক কাম গরো, আর এক্কান মোনাজারা অইবো। অদ্দক সুন্নি অই যা, অদ্দক ওয়াবি অই। তোঁয়ারার ভিতরে হন হন বিষয় শেরে বাংলা মোনাজারা গরিবো, এই বিষয় ইনুর ওয়াবি সুন্নির মোনাজারা এক্কান লাগাই দঅ, আঁই উনি। আঁই তোঁয়ারাল্লাই হানা তৈরি গরি দি হাবাইয়ুম। তে মোনাজারা শুরু অইয়ে। মোনাজারা গইত্তে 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 কিছুক্ষণ বাদে হঠাৎ গরি বিজয় লাভ গইজ্জে দে সুন্নি অলে। আচ্ছা, কেন সুবহানাল্লাহ কে হই? কিছুক্ষণ অইলে সুন্নি বইন্যে দে, ইতারা সুন্নি, ইতারা ওয়াবি। সুন্নি যে তাড়া দিয়ে ওয়াবি। খান বাহাদুর বদিয়ামত হদ্দে মুলুই, আঁই ন হইলাম না খালি লক্ষ লক্ষ মাইনষর হল্লা যাইবো। হয় কিয়া? হয় কিয়া হদ্দে না? খানিক্ষণ খালি সুন্নি দিতে ন ফারো, আজীবন সুন্নি ন ফারিবা না। এখন মানুষর বুদ্ধিজীবী। আজকাল তো ফস হবে এখন ফুয়াইতে সংসদ দে। কি সব? ফাঁসাফাঁসি গরের কথা হচ্ছে, ঠিক আছে। কিতাব পত্র আজিয়া রাতে ভালা গরি সব হন্নুন হন্নুন কিতাব চাই আমি ভাঙ্গি টাঙ্গি লই আইস্যো। খালি মোনাজারাত হুজুর আইবো। ফজরত মানুষ চাইরজন ফাঠাই দিয়ে হাজির দিয়েরি। হুজুরর হাছে দলে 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 মানুষ আইয়ে, কে ফতোয়াল্লাই, কে ফরাইজল্লাই, কে মুসলিম লীগর রাজনীতি গরিবাল্লাই আইয়ে। হুজুরর তো মোটামুটি ফুরসত নেই। 11টা বাজি গিয়ে, 12টায় মোনাজারা। তুই তারা হদ্দে হুজুর, আঁরারে এক্কানা বোতা দি চারিজন। হদ্দে বা কিয়া, বাঁশখালীর মানুষ হতা জানে। বাঁশখালীর মানুষ হতাত পণ্ডিত। হদ্দে আঁরারে বোতা দি জোহরের ভিতরে বেনি। হদ্দে বা কিয়া, হদ্দে হুজুর, অনরে 12টায় লেইক্কে খান বাহাদুর বদিয়ামত সাব। হদ্দে, আঁরা ফজর 6টা বাজে আইস্যি, এই পর্যন্ত ডরে ভয়ে অনর ঢাকে ন যাই। অনে কিন্তু আঁরারে অনে তোয়াইতে লাইগ্গুন। এহন 11টা বাইজ্জে, এহন কি বাঁশখালী যন সম্ভব? ওয়াবি অলে খাইলে বিলে বন্দি যাইবো কি না? কথা তো ঠিক। তবে তোঁয়ারা আঁরা কেন আগে বাদে ন হইলে না? হদ্দে হুজুর, আঁরা মনে গরি দে তো মনত আছে। হদ্দে বা হতিক্কিন যাবিলে কেনগরি মনত থাকে। আচ্ছা, চিন্তা ন গইজ্জো। গা, আর কিতাবর গা টিন লও। দুই তিন জনে কিতাবর গা টিন লইয়ে, ও বা, আঁর ফিছদি আঁড়িত ফারিবা নি? আর তোঁয়ার রিক্সা টিক্সাও নাই। হদ্দে হুজুর ফাইজ্জুম, অনে দোয়া গইল্লি। আচ্ছা, দোয়া গইজ্জুম। হুজুর আঁড়ে, তারা ফিছদি আঁড়ে। ওমর আলীর ঘাটত যাইয়েরে ফোঁইছ্যে দে, ঘড়ি চাদ্দে মাত্র 5 মিনিট। ডঁর গরি ন হয় সুবহানাল্লাহ। ইবা হত্তর অলি, ইবা হত্তর আল্লাহর অলি। 5 মিনিট, 1 ঘন্টা, 1 ঘন্টা তুমি 5 মিনিট গিয়ে গি। সাম্মান এক্কান ফাইয়্যে, ইয়ান তুইল্যে। তইলে ইয়ান এদিকে টানি টানি নিবো দে কেনে না, এতে ইঞ্জিন নেই। খোদাই মাঝি, সর দে, সর দে, সর দে, সর। হুজুর বহর গরি ফানি ফেরে, বড় মারি। কি ফইজ্জে আল্লাহ জানে, দিয়ে মেলা। হদ্দে খিজির আলাইহিস সালাম, অনে সাগরর ভিতর চারটা মারি বইতে অইলে হাম অইবো না। আঁই 12টা বাজে মুনাজারা গইজ্জুম, বাঁশখালী যাই। আঁই কেনগরি অনে অনে ফুঁইছ্যো, টাইমর ভিতর এর ব্যবস্থা অনে গরিলে অওয়া। খিজির আলাইহিস সালাম। ইতারা হদ্দে হুজুরে সর দি, সর দে হইরে তারাত্তু ঘুম আইস্যে। 500-600 মানুষ উঁয়ারে নারায়ে তকবির দেদ্দে, খান বাদর বদি আমর সহ, হাল কুলুতায়, আঁরার ঘুম ভাইঙ্গে, ও আল্লাহর কসম গরি চাই দে 10 মিনিট। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইমাম শেরে বাংলা, শহীদ শাহে শ্রীকোট। 15 মিনিটে বাঁশখালী, হাজির ডেরিত্তু। খান বাদর বদি আমর নারায়ে তকবির দি দিল। তো গাড়ার আগাত গিয়ে হদ্দে, হুজুর, আঁই সাগরত্তুন বউত ডইল্যা মাছ তুইল্যি। অনরে দো ভাত খাবাইতাম, আগে ভাত খাইবা। খান বাহাদুর, তুঁই আঁরে মুনাজারা গইত্তে দে। তুঁই ভাত খাবাইলে খাইতাম ন। তুঁই আঁরে বোতাটা দিবা, তুঁই তো করাই দে। 12টা বাজে আঁই স্টেজত মুনাজারা গইজ্যি। চলো, খানা পিনা অইলে নাই, ফরে খালি খাইয়ুম, ন খালি নাই। আঁই খানা খাইতাম ন, আঁই মুনাজারা গইত্তে বসছি দি, বড় গরি হও সুবহানাল্লাহ। উঠি হুজুর যাইয়েরে স্টেজত উডি ডান্ডো দি বসি, হন্ডো দি। এবেলা মাঝখান দি সভাপতি, ADC, DC, police commissioner, SP, বেক্কুন বসি। দাঙ্গা পুলিশ হমত 500, মারামারি বুঝে। তখন আচ্ছা, আর কারা মোনাজারা করবে তারা আসেন। এমএলএ সিদ্দিক আইস্যে, স্টেজে উঠি। উঠি মাত্র শেরে বাংলা হুজুর দুয়ো বেয়াগিন দাঁত দে, ইতে তোঁরা বেড়ে বেড়ে। তোঁরা আন্ধার গরি ফেলি। তিতে হদ্দে, ও জনগণ, তোঁয়ারা চঅ, ইবা কি মুনাজারা গইন্যে মৌলভী সাব না? ইবা ইন গুরুপ্পর আচরণ গরেদ্দে ন না? আরো হতিক্কিন দুয়া দিয়েরে মুখখান আন্ধার গরি দিয়ে। তো হুজুরে হইল, উত্তর বড় সিদ্দিকে, আঁর ডইল্যা গুরুম ন অইলে তোর ডইল্যা মলতিন ছড়াইবো মনে অইল। আঁর ডইল্যা গুরুম লাগিবো, তোর ডইল্যা মলতিন ছড়াইবো। নিজে হইয়ে। এডিসি হদ্দে, তুড়ির জোয়াব, তুড়ির জোয়াব। এটাই তো অ্যাকচুয়ালি মোনাজাত। তো হদ্দে, আচ্ছা, আপনাদের মধ্যে প্রশ্ন কে করবে, উত্তর কে দিবে? তো মুক্তার সিদ্দিকে হদ্দে, প্রশ্ন আমরা করব, প্রশ্ন আমরা করব, প্রশ্ন আমি করব। শেরে বাংলা হুজুর হদ্দে, ঠিক আছে, ডিসি সাহেব, উনি প্রশ্ন করবে, আমি উত্তর দেব। তাহলে যিনি উত্তর দেয় সে শিক্ষক, আর যিনি প্রশ্ন করে সে ছাত্র। তো ওস্তাদ সাহেব এক স্টেজে থাকে, এরে গেটে এরে নামাই দেন। এরে স্টেজ থেকে গেটে নামাই দেন। ওস্তাদ সাহেব এক স্টেজে থাকতে পারে না। ডিসি দুনিয়াত নাই। এইল্যা প্রত্যেকটা কথার মধ্যে যুক্তি। আচ্ছা, আচ্ছা, বুঝতে পারছি। আচ্ছা, প্রশ্ন করুন, আপনি প্রশ্ন করুন। তো প্রশ্ন গরিবার লাই কিতাব যিবা চাই, এবার যে মাঝে মাঝে ফতোয়া ভাঙ্গিয়েছি, কোন যাইলে প্রশ্ন গরিব। এডে গুর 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 ফরদ্দে, এডে প্রশ্ন টশ্ন হুনি ধরবি ফরি গিয়ে। হদ্দুর গিয়ে হুজুরে দিডা। হেই, আফিন বিয়ারে কিতাব চোর। এবার কিলে বালা যাবে, আবার ফর। এন হইতে ঠাস গরি আতত্তুন কিতাব ফরি গিয়ে। তলদি শন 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 শন। ওরে আল্লাহ, লুঙ্গি টুঙ্গি ভিজিয়ে রে কিছু নেই। স্টেজ ভরে দিলে। তখন ডিসি সাহেব পুলিশ দি, খান বাহাদুর বদি আমরে হদ্দে, ইবা নার্ভাস অই গিয়ে, ইবা আর হনো মোনাজারা গরিত, ইবারে আরো ডেরি মতো নিয়েরে লুকাইয়ে, পুলিশ দিয়েরে ফারা দে, নইলে মাইনষে দরজা ভাঙ্গি গলিয়ে মারি ফেলিবো। শেষে বাঁশখালীর বিচার 5000 হবে। হদ্দে হুজুর, আঁরা খোদার কসম গরি কইতে, আজকে সুন্নি অই গেলাম। আজকে সুন্নি অই গেলাম। হুজুর, আঁরার এক্কান দাবি, অনে আঁরারে আধা ঘন্টা অইলে ওয়াইজ হুনন। হদ্দে ভাই, মোনাজারা মিল্লা, মোনাজারা গরি দে মৌলভী সাব ওয়াইজ গরিবার টাইম আছে না? হদ্দে বাজান, আধা ঘন্টা ওয়াইজ হুনাইলে কইলজা ঠান্ডা অইতো ন। দুই চারগো যুক্তি কইয়ো দে দুনিয়াত নাই, আধা ঘন্টা ওয়াইজ হুনিলে দুনিয়াত আঁরা বেশি খুশি অইয়ুম। বাজান, ইয়ান সাইড দি। হদ্দে অইলে এক্কান টেবিল আন, টেবিলর উঅরে টেবিল দি। আইয়েরে তুই ওয়াইজ গইজ্জো, স্টেজ ইয়ানত ওয়াইজ গইল্লে আর নবী আইস্তো ন। তে ওয়াইব্বে মুতিয়েরে একবারে ফ্লাশ গরি দিবো। তই হুজুর উঠি। উডিয়েরে হদ্দে, অবা, হদ্দে বেশি বেশি কিতাব চাই। কিছুদিন আগে হদুগ্গো কিতাব আতত লই দি, ইবার নাম মাযাহিবে আরবা আলাল ফিকহ। লেইক্কে দে হনে? ইমাম আবু হানিফা রহমতুল্লাহ। এক্কান এবারত সুবুত দে, মাতা ওয়ালাদা। صلوا عليه وسلموا تسليما. صلى الله. এক্কানা মহব্বত লইয়েরে দরুদ শরীফ পড়ো, সালাতুন ইয়া। সালামি শেরে বাংলা হুজুর জনাব رسد هر دم هزار هزار غلامش. সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، اے دل گو بہ غم صد پارہ یا نبی، সালাতুন ইয়া। ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا، সালাতুন ইয়া। بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی، সালাতুন ইয়া। بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু একতা সুন্নি সংগঠনের উদ্যোগে পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম উদযাপন উপলক্ষে 8ই জানুয়ারি বেলচূড়া আদর্শ গ্রাম জামে মসজিদ প্রাঙ্গণে